ރަޙްމާނި ރަޙީމް. ރީތި އާދަކާދައިގެ ވެރިބައެއް މި ގައުމަށް ނިސްބަތް ކުރެއްވި ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ބަރުތީލަ ކުރަން. ރިވެތި އާދަކާދަ ނަމޫނާއިން ދައްކަވާދެއްވި މި އުއްމަތުގެ މަތިވެރި ފޭތާންބަރު މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމްގެ ވަސްމީރު ގުލްދަސްތާތަކުން ވެދުން ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ލޮބުވެތި ފަނޑިޔާރުން، ލޮބުވެތި ދަރިވަރުން، އަދި ލޮބުވެތި ޖަލީސުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެއަށް ނަޒަރު ހިންގާލާއިރު، އަޅުގަނޑުމެންނަށް އެނގި ހާމަވެގެން ދޭ، އަޅުގަނޑުމެންނަކީ ރިވެތި އާދަކާދައިގެ ވެރިބައެއްކަން. މި އާދަކާދަ ތެރެއިން އަޅުގަނޑު ބައިވަރު ކަންތައްތަކެއް ފާހަގަކޮށްލެވޭ. އާދެ، ކަންދިމާވި ގޮތުން މިއަދު އަޅުގަނޑަށް ގުރުއަތުން ލިބުނު މައުޟޫޢަކީ، ދިވެހިންގެ ރީތި އާދަކާދައިގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ފާހަގަކޮށްލެވޭނީ މި މައުޟޫޢަށް. އެންމެ ފުރަތަމަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ވެރީންނަށް ބޯލަނބާ ބައެއް. އާދެ، އިހު ޒަމާނުގަ އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ކަތީބުން ބުނާހާ ބަހަކަށް ކިޔަމަންތެރިވާ ބައެއް. އާދެ، އަޅުގަނޑުމެންގެ ކަތީބުން ސަންގު ގޮވާލީމަ އަޅުގަނޑުމެން އެކަމަށް ކިޔަމަންތެރި ވާނެ. ރަށް ސާފުކުރަން ގޮވާލީމަ އަޅުގަނޑުމެން ރަށް ސާފުކުރުމަށް އެހީވެގެން ދާނެ. އާދެ، މިއިން ދައްކާދޭ ދެއްތޯ އަޅުގަނޑުމެންނަކީ ރިވެތި އާދަކާދައިގެ ވެރިބައެއް، ރިވެތި އާދަކާދައިގަ ހަރުލާފާ ހުންނަ ބައެއްކަން. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންނަކީ އެހާމެ މީހުންނަށް އެހީތެރިވާ ބައެއް. އެކަކު އަނެކަކަށް އެހީތެރިވާ ބައެއް. ބޭނުންވާ އެހީއެއް ފޯރުކޮށްދޭ ބައެއް. އާދެ، ރަށްރަށުގަ ކުރީ ޒަމާނުގަ އޮޑިއެހެލުމުގެ މަސައްކަތް ދާއިރު، އަޅުގަނޑުމެން އެ ވާހަކަ ފެތުރި އަޑު އިވުނީމަ، އަޅުގަނޑުމެން އެ މައިދާނަށް ގޮސް އޮޑިއެހެލުމުގަ އެހީތެރިވެގެން ދާނެ. އާދެ، މީ ޝައްކެއްވެސް ނެތް ކަމެއް އިނގޭތޯ. އަޅުގަނޑުމެން އަބަދުވެސް މީ އަޅުގަނޑުމެން ކުރާ ކަމެއް އަޅުގަނޑުމެން އިހު ޒަމާނުއްސުރެ. އާދެ، ވީމަ އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެންނަކީ ކޮންމެ ކަމެއްގަ ވެސް މީހަކު ބުނުމަކާ ނުލާ އަޅުގަނޑުމެން އެކަކު އަނެކަކާ އެހީތެރިވެގެން ދާ ބައެއް. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންނަކީ ރިވެތި އާދަކާދަ ތެރެއިން އެންމެ ރީތި އެއް އާދަކާދަ އޮންނަ ބައެއް. އެއީ ސާފުތާހިރުކަން އިނގޭތޯ. ސާފުތާހިރު ބައެކޭ މި ދަންނަވަނީ، އަޅުގަނޑުމެންނަކީ ކޮންމެ ހިޖުރީ އަހަރަކު މި ފާހަގަކުރާ ދެ އީދު ދެ ދުވަހު އަޅުގަނޑުމެންގެ ގެދޮރު އެހާމެ ރީތި ސާފުކުރާ ބައެއް. އާދެ، ރަށްރަށުގަ އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގެ ޖަޒީރާ ރަށްތަކަށް ނަޒަރު ހިންގާލާއިރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އިނގޭތޯ. ކޮންމެ ރަށެއްގަ ވެސް އެމީހަކު އުޅޭ ގެޔާ، އެ ގެ ވަށާގެންވާ ތަނާ، އެ ގެ ވަށާގެންވާ މަގުތަކާ، އެ ވަށާގެންވާ ތިމާވެށި ސާފު ކުރާނެ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ފެންނާނެ ދިވެހި އަންހެނުން ނިކުންނަ ތަން އިލޮށިފަތި ހިފައިގެން ސާފު ކުރަން އިނގޭތޯ. މީ ކިހާ ރީތި އާދަކާދައެއްތޯ. އެހެން ގައުމުތަކާ އަޅާ ބަލާއިރު ދައްކާދޭ އަޅުގަނޑުމެންނަކީ ސާފުތާހިރު ބައެއްކަން. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުމެންނަކީ އެހާމެ ދީލަތި ބައެއް. އާދެ، ވިސްނާލައްވާ. ދުނިޔެ ކަންކޮޅުތަކަށް ނަޒަރު ހިންގާލާއިރު، ކޮން ބައެއްތޯ ހާރުދަން ބައްތެލީގަ ފޫކަހާ އަޑު އިވުނީމަ، އަނެއް ގެޔަށް ގޮސް ކާތަކެތި ދެނީ؟ އާދެ، މީ އަޅުގަނޑުމެންގެ އެހާމެ ރީތި އާދަކާދަ. އަޅުގަނޑަށް ޔަގީން ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މިކަންކަން އެނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެންނަކީ އެހާމެ ދީލަތި ބައެއްކަން ދައްކާދޭ އެތައް ހެކިތަކެއްވޭ. މި ހެކިތައް އަޅުގަނޑަށް ބަޔާން ކުރާނެ ވަގުތެއް އަޅުގަނޑަކަށް ނެތް މިއަދު. އެ ހުރިހާ ހެކިތަކެއް ބަޔާން ކުރާނަމަ އަޅުގަނޑަކަށް މި ޕޯޑިއަމުން 5 މިނެޓު ތެރޭގަ ނުއެއް ފޭބޭނެ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންނަކީ ރަށްވެހިކަމުގަ ވަރަށް ތަރައްގީވެފައިވާ ބައެއްކަން. އެއީ އަޅުގަނޑުމެންގެ އިސްލާމީ އެއްބައިވަންތަކަމުގެ ސަބަބުން. އާދެ، 2004 ވަނަ އަހަރުގަ ސުނާމީ ކާރިސާގަ އަޅުގަނޑުމެންނަށް އެއްބައިވަންތަކަމުގެ ލާމަސީލު މިސާލު ފެނިގެން ދިޔަ އިނގޭތޯ. އާދެ، އިސްކަންދަރު ސްކޫލުގަ ސުނާމީ ކާރިސާ އެހީވެގެން ދިޔައިރު، ސުނާމީ ކާރިސާގަ ހާލުގަ ޖެހިފައިވާ މީހުންނަށް އެހީތެރިވުމަށް މާލޭގެ ރައްޔިތުން ދެއްވާފައިވާ ތަކެތީގަ ފަރުބަދައެއްފަދަ އެއްޗިހި އެއްކުރެވުނު އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް އެހީވެ ދޭތީ، އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަން އޮންނާތީ. އާދެ، ނުދަންނަ މީހުންނަށް ވެސް ކޮންމެ ގެއެއްގަ ވެސް ނިދަން ދިން އިނގޭތޯ. އެ ގެޔަށް ކާބޯ ތަކެތި ދިން، ކޮންމެ މީހަކަށް އެހީތެރިވެ ދިނުމަށް އެއްޗެހި ފޯރުކޮށްދާ އަނެކަކަށް އެހީތެރިވެ ދިން. ވީމަ އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ވެރިންނަށް ބޯލަނބާ ބަޔަކަށް ވެފަ، އަޅުގަނޑުމެންނަކީ އެކަކު އަނެކަކަށް އެހީވެގެންދާ ބަޔަކަށް ވެފަ، އެހުމަކާ ނުލާ އަޅުގަނޑުމެންނަކީ އަނެކަކާ އެއްބައިވަންތަ ގުޅުމެއް ބަދަހިކުރާ، އަޅުގަނޑުމެންނަކީ އެހާމެ ސާފުތާހިރު ބަޔަކަށް ވީތީ، އަޅުގަނޑުމެންނަކީ ރިވެތި އާދަކާދަ ތެރެއިން އަދި ރިވެތި އާދަކާދައިގަ ހަރުލާފަ، އަޅުގަނޑުމެންނަކީ ރިވެތި އާދަކާދައިގަ އެހާމެ ލާމަސީލު މިސާލު ދައްކާ ބައެއްކަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ ރިވެތި އާދަކާދައިގަ ހަރުލާފަ، ދެން އޮތް ޖީލުތަކުގަ ވެސް އަޅުގަނޑުމެންނަކީ ރިވެތި އާދަކާދައިގެ ބައެއްކަން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.